안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 자다가 호흡이 힘들어지는 수면무호흡증이 있습니다. 코골이 없는 수면무호흡증도 많이 있습니다. 제가 이렇게 이제 코골이 있으세요? 이렇게 수면무호흡증 있으세요? 이렇게 물어보면 환자분들이 와서 코골이 없어요 라고 얘기하시는데, 특히 노인에서는요, 코골이 없이 바로 숨이 막히는 수면무호흡증도 많습니다. 근데 또 노인에서 이제 흔한 질환이 고혈압, 당뇨, 고지혈증, 그리고 쓰리고라고 하죠. 그 세 가지인데, 오늘은 이제 그 당뇨와 관련에 대해서 말씀을 드리겠습니다. 이게 수면무호흡증이 있는 경우에 당뇨 발병 위험이 높고 당 조절이 좀 더 안 된다라는 내용인데요. 실제 인도에 있는 토피왈라 이제 국립의대의 내분비학과에서 연구를 했습니다. 수면무호흡증과 이제 당뇨병 간에 이제 관련에 대해서 연구를 하고 그걸 국제학술지에 이제 발표한 게 있는데요. 연구진에 따르면 이 수면무호흡증이 혈당 조절에 악영향을 미친다. 즉 혈당의 변동성을 증가시켜서 이 당뇨병과 관련된 합병증의 위험을 이제 증가시킬 수 있다라고 이제 보고를 했습니다. 즉 수면무호흡증이 있는 당뇨 환자와 건강한 이제 대조군의 혈당 변동성을 평가를 해봤더니 수면무호흡증이 심할수록 혈당 변동성도 더 크더라라는 걸 이제 알게 됐고요. 연구팀은 이제 연구 결과 이 수면무호흡증이 기존의 혈당 상태와 상관없이 혈당의 변동성에 상당한 악영향을 미친다라는 것으로 이제 나타났고, 또 수면무호흡이 심하면 심할수록 혈당의 변동성도 더 크더라. 이렇게 이제 보고를 하고 있습니다. 2006년에 이미 세계 당뇨병 연맹에서 이 당뇨병 환자들이 수면무호흡증이 있을 경우에 수면무호흡증을 잘 조절하면 당 조절이 더 잘 된다라는 그런 이제 권고를 하기도 했고요. 또 이제 당뇨병이 있으신 분들을 보면 이제 비만한 경우가 많거든요. 그런 경우에 당연히 수면무호흡증이 같이 있기 때문에 수면무호흡을 치료하는 것 자체가 우리 몸의 이제 호르몬 상태를 좋게 해서 체중 조절에도 좀 더 용이하고 혈당 조절에도 좀 더 용이합니다. 그 결과 당뇨병의 합병증을 예방하고 또 당뇨병과 관련된 증상을 호전시킬 수 있을 것으로 보고 있습니다. 그래서 수면무호흡증은 이제 여러 가지 성인 질환에 영향을 많이 미치고 있습니다. 주무실 때 호흡곤란이 있고 낮 동안 또 피로감을 느끼고 하는 경우에는 꼭 수면 클리닉 방문하셔서 수면 검사 받아보시고, 수면무호흡증이 있으면 또 요즘은 이제 양압기라고 하는 안전하고 효과적인 비수술 치료가 있습니다. 양압기 치료로 도움을 받으시기 바랍니다. 감사합니다.